సో హాయ్ ఫ్రెండ్స్. ఈరోజు వీడియో వచ్చేసి ఒక మరాఠీ సాంగ్ మీద ఉంటుంది. సో సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. లిరికల్ వీడియో అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. డెమో చూసిన తర్వాత మాట్లాడదాం. సో ముందు డెమో చూడండి. हातात रुमाला केसात गजरा नाचायचा टाकून ना पोरांवर नजर पोरींचा नखरा पुसाट पोषाला शिव. సో ఫ్రెండ్స్ చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫోటో ఉంటుంది. సో ఇప్పుడు ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకుని ఉంటుంది. సో ఒకవేళ మీరు ఫోటో చేంజ్ చేసుకోవాలంటే సింపుల్ ప్రాసెస్ చెప్తా. సో ప్లస్ ఐకాన్ మీడియా ఒక ఫోటో తీసుకోండి. 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి కింద దానికి ఫోటోని టచ్ చేసి కాపీ ఎఫెక్ట్ చేసుకోండి. కాపీ చేసి దానికి పేస్ట్ సింపుల్గా పేస్ట్ చేస్తే వచ్చేస్తుంది. సో కింద ఫోటోని డిలీట్ చేసేయండి. సో సింపుల్ ఈ విధంగా చేయొచ్చు. సో ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి సో ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఉంటుంది. సో ఫ్రెండ్స్ లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ లిరిక్స్ రాసి ఉంటుంది. సో మీరు ఏం చేస్తారంటే సెలెక్ట్ ఆల్ లేయర్ చేసుకోండి. సాంగ్ అండ్ ఫోటో తీసేసి కాపీ 16 లేయర్ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ 5 మిల్లీసెకండ్ దగ్గర పేస్ట్ చేసుకోండి. పేస్ట్ లేయర్. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఒక్కదానికేమో లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, మధ్యలో ఇంకొక దానికి ఉంటుంది ఇక్కడ. సో ఇప్పుడు మీరు ఏం చేస్తారంటే సో ముందుగా ఫస్ట్ ఉందిగా ఫస్ట్ 4 లిరిక్స్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి సెకండ్ దానికి పేస్ట్ టైల్. సో సింపుల్గా పేస్ట్ టైల్ చేసి ఈ విధంగా యాడ్ చేసుకోండి. సో ప్రతి లిరిక్స్కి సేమ్ ప్రాసెస్. నేను టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు సో ఇక్కడ వరకు యాడ్ చేసుకోండి. ఈ లిరిక్స్ వరకు యాడ్ చేసి సో ఇప్పుడు ఇక్కడ నుంచి వదిలేసేయాలి. 5 సెకండ్ 22 మిల్లీసెకండ్ దగ్గర ఇక్కడ నుంచి వదిలేసేయాలి. సో ఇంకో టైం చెప్తా, అక్కడ నుంచి యాడ్ చేసుకోవాలి. సో 11 సెకండ్ 3 మిల్లీసెకండ్ దగ్గర ఇక్కడ నుంచి పేస్ట్ టైల్. సో మళ్ళీ దీన్ని కూడా ఇట్లా చేసుకోండి. సో ఇప్పుడు ఇది సేమ్ ప్రాసెస్ చెప్తా, సేమ్ ఫాలో అవ్వండి. టైమింగ్ చూసుకోండి ఫ్రెండ్స్, కన్ఫ్యూజ్ కాకుండా. సో టైమింగ్ చూసుకొని యాడ్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఈ లిరిక్స్ లాస్ట్. సో ఈ లిరిక్స్ కంప్లీట్ అయితే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ నుంచి 16 సెకండ్ 20 మిల్లీసెకండ్ దగ్గర నుంచి వేరే ఎఫెక్ట్ వస్తుంది. సో మళ్ళీ ఫస్ట్ యాడ్ చేసుకున్నాం కదా, అది వదిలేసి ఇప్పుడు సెకండ్ బిట్ డబల్ బిట్ మార్క్ ఎక్కడ ఉంది 5 సెకండ్ 22 మిల్లీసెకండ్ దగ్గర ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి సో ఇప్పుడు దీనికి పేస్ట్ టైల్. సో ఇలా అడ్జస్ట్ చేసుకోండి, ఇట్లా పెట్టేసుకోండి. సో మళ్ళీ థర్డ్ లిరిక్స్ సేమ్. సో దీన్ని కూడా ఇట్లా అడ్జస్ట్ చేసుకుంటూ యాడ్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. మళ్ళీ దీనికి సేమ్ ప్రాసెస్. దీన్ని కూడా ఇట్లా అడ్జస్ట్ చేసుకోండి. సో ఈ విధంగా పెట్టేసి సో ఇప్పుడు వీటిని యాడ్ చేసుకున్నాంగా, ఇవి వదిలేసేయండి. మళ్ళీ 16 సెకండ్ 20 మిల్లీసెకండ్ దగ్గర పేస్ట్ టైల్. సో దీన్ని కూడా ఇట్లా చేసుకోండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది, ఇలా యాడ్ చేసుకోవాలి. సో లిరిక్స్కి ఏదైనా మిస్టేక్స్ ఉంటే సరి చేసుకోండి. సో నాకంత మరటి రాదు, వచ్చినంత యాడ్ చేసుకున్నా. సో మీరు చూసుకొని అడ్జస్ట్ చేసుకోండి. ఏవైనా మిస్టేక్ ఉంటే వాటిని సరి చేసుకోండి ఫ్రెండ్స్. సో లాస్ట్ లిరిక్స్ ఇక్కడితో కంప్లీట్. సో వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే.
సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.